วัสดีจ้าพี่น้อง สวัสดีเอฟซีของเจนนี่ทุกคนทั้งเก่าทั้งใหม่นะคะ กลับมาพ้อกันอีกแล้วกับเจนนี่โจโชว์แดก วันนี้เจนนี่จะโชว์แดกหยังติพี่น้องคะ เจนนี่โจตำปลาแดกพี่น้องคะ ตำปลาแดกปลาค่อใหญ่ เบิ่ง เป็นตาแซ่บบ่ กับทอดปลาแม่ไข่ ปลาน้อยๆ นี่ เพิ่นเอิ้นปลาหยังบุ เจนนี่เอิ้นปลาสะดิง เพราะว่ามันไข่ ว่าซั่นเพิ่นว่า ไข่ แล้วก็ผักค่ะพี่น้อง นานาชนิด ข้าวเหนียว มาเด้อจ้า กินนำกันกับเจนนี่ เห็นบ่ เห็นหมด มาจ้ะมา ตำปลาแดกพี่น้องค่ะ ปลาแดกค่อใหญ่แหม ปลาค่อใหญ่พร้อมนี่ ตักเอา น้องเอ้ย ปลากะมักนวลว่ะ จ้ำลงไป จ้ำให้หนอนมันวิ่นลน น้องจ้า หมากแข้งพี่น้อง หมากแข้งพี่น้อง มะเขือแข้ง คุยฮอดปลาแดกพี่น้องครับ เจนนี่ให้เบิ่งได้ไข่มัน นี่ไข่พี่น้องคะ ไข่มันเด้นี่ โตมันแค่เนี่ย โตน้อยๆ นอกนั้นมีไข่ นอกนั้นเป็นไข่เหมือน แซ่บหลายพี่น้องเอ๋ย ไปกินอยู่ห้องน้ำไหมพี่น้องจ๊ะ ตำปลาแดก ยามดำนา นั่งกินนำเหมือนคันไถนา ตำปลาแดกลาวๆ ผักแว่นมาเนาะพี่น้องเนาะ ผักแว่นก็หลายๆ สำหรับกิน ตำปลาแดก ซุปหน่อไม้ส้ม ผักแว่น เข้ากันครับ บายให้ ปลายปลาแม่ไข่จ้ะ พี่น้อง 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 จำหัวหามันแล้วนะคุณ คุยเอาโลด จำบ่สะใจ น้องจ๋า บ่ายเขา มีแต่ไข่มันนี่พี่น้อง บ่เว้าหลายเด้อพี่น้องจ๋า เน้นกินจ้ะ มันแข็งไปแล้ว อ๋อ สีข้ามละแม่พี่น้องใช้เป็นโตแล้ว สีแปลกบ่เก่ง มันจะแต่งเพศบ่ขึ้นจังสีแปลกพี่น้อง กินเป็นโตเลย ใส่บ่เปื่อยยามนี้มันสิเปื่อยบาดใดล่ะ เจริญอาหารแฮงพี่น้องจ๋า ปลาค่อนี่หนังมันหยาบหยาบเลยพี่น้อง หนังบ่อยากขาด ได้กินข้าวเหนียวหมดอีหลีพี่น้อง พี่น้องจ๋า ข้าวเหนียวถ้วยบักใหญ่หนึ่งสิหมดแล้ว อันนี้พี่น้อง กินปลาแดกก่อนพี่น้อง เนื้อก็หลาย หนังก็หยาบ เอาไปกินอีกรอบนึงพี่น้องจ๋า อิ่มแล้ว แซ่บพี่น้อง แซ่บ เนี่ย ปลาแดกปลาค่อ เนื้อมันแดงๆ ซุยๆ นัวๆ เข้มๆ เอาละครับพี่น้องคะ ในเวลาเจนนี่ต้องไปแล้วครับพี่น้องคะ เอาไว้เจอกันคลิปหน้าเด้อค่ะ สุดท้ายนี้เจนนี่ก็ขอขอบคุณคือเก่าละค่ะ ขอบคุณทุกไลค์ทุกคอมเมนต์ ขอบคุณเอฟซีทุกคนละค่ะ ขอบคุณผู้เข้ามาเบิ่งนะคะ คอมเมนต์ใดที่เจนนี่ตอบช้าหรือว่าบ่ทันได้ตอบ เจนนี่ขอโทษหลายๆ ลางเทื่อเจนนี่ก็บ่เห็นค่ะพี่น้องคะ เจนนี่ต้องไล่ทีละคลิปละคลิปขึ้นมา ลางเทื่อมันก็ผ่านตาจังซี้นะครับ มันหลายคอมเมนต์ บางทีก็ตอบบ่หมดจังซี้ เฮาผ่านตา เฮาบ่เห็นจังซี้ ก็อย่าว่ากันเด้อจ้า พี่น้องจ๋า อย่าว่าเจนนี่เด้อ ถ้าเจนนี่ตอบช้าหรือว่าลืมตอบนั่นเองนะคะ เอาละค่ะ สุดท้ายนี้ก็ขอขอบคุณค่ะพี่น้องค่ะ พ้อกันคลิปหน้า สวัสดีจ้า